윤희야. 왜 내가 동굴 속의 그 여자처럼 느껴지죠? 윤주도 똑같은 꿈을 꿨어. 어떻게 우리가 똑같은 꿈을 꿀 수 있어요? 너희들은 언제나 서로 닮을 수 있고 하나로 변할 수 있어. 나 닮고 싶지. 응. 언니처럼 발랄하고 또 욕심도 많고. 날 사랑해? 그렇게 동굴로 가고 싶으면 가. 언니가 두려워하는 거 다 씻어버리라고. 동굴로 끌고 갈 거야. 정말 되돌아갈 수도 되돌아올 수도 없는